ปอบป้าสร้อยกับหมู่บ้านคึดหลาย กาละครั้งหนึ่งนานบ่ค่อยนานเท่าใด อยู่หมู่บ้านหนองมักเตี้ย มีผู้สาวแก่คนหนึ่ง ชื่อป้าสร้อย แกเป็นคนบ่มีผัว บ่มีลูก อยู่คนเดียวกับหมาโตหนึ่ง ชื่อบุญมี แต่ชาวบ้านมักเว้ากันว่า ป้าสร้อยน่ะเป็นปอบ กินตับไตไส้พุงคนมาเป็น 10 ปีแล้ว แต่ความจริงก็คือ ป้าสร้อยแค่มักกินลาบดิบ กับส้มตำปูปลาร้าเผ็ดๆ เท่านั้น วันหนึ่งมีหนุ่มจากกรุงเทพฯ ชื่อนัท มาเข้าค่ายอาสาในหมู่บ้าน พอได้ยินว่ามีปอบอยู่ก็ตกใจหลาย บ่กล้านอนคนเดียว นอนคืนแรกก็ฝันว่าถูกผีปอบตามกัด พอตื่นมาเห็นป้าสร้อยยืนหาบบักหอยอยู่หน้าห้อง ก็เลยตะโกนลั่น "โอ้ย ผีปอบเมื่อแลงมาแล้ว" คนทั้งหมู่บ้านก็เลยแตกตื่น ฮากันยกใหญ่ ป้าสร้อยก็หัวเสียเลยว่า "บักน้อย ข้อยแค่ย่างมาเอาหอย เจ้ายังว่าเป็นปอบอีกบ่แม่นล่ะ" ตั้งแต่นั้นมาชาวบ้านก็เลยตั้งกฎใหม่ว่า ไผว่าป้าสร้อยเป็นปอบ ต้องไปกินลาบดิบกับแกให้ได้ก่อน จั่งสิพิสูจน์ว่าปอบจริงบ่จริง นัทเลยต้องไปนั่งกินกับป้าสร้อย สรุปคือ กินไปได้บักคำเดียว น้ำตาไหลพราก บอกว่า "โอ้ยป้า นี่คือเผ็ดคือใด ผีปอบก็บ่เผ็ดปานนี้ดอก" สุดท้าย ป้าสร้อยเลยได้ฉายาใหม่ว่า ปอบลาบเผ็ด ส่วนคนในหมู่บ้านก็ฮู้ความจริงว่า แกบ่ได้เป็นปอบ แต่เป็นแชมป์ลาบเผ็ดประจำจังหวัดต่างหาก จบแล้วเด้อ ถ้าอยากให้ต่อเป็นตอน 2 ตอน 3 ก็บอกมาโลดเด้อ